މިއަދާ ހަމަޔަށް ރާއްޖޭގަ ހިންގާ އެންމެ ބޮޑު ބިން ހިއްކުމުގެ މަޝްރޫޢު. މި މަޝްރޫޢުގެ ދަށުން 1153 ހެކްޓަރުގެ ބިން އިރާދަކުރެއްވިޔާ، މިއަދު މި ފެށޭ ގޮތަށް ގޮސް، މެދު ނުކެނޑި ގޮސް، ގާތްގަނޑަކަށް 8 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާލާއިރުގަ އޮންނާނީ ހިކިފަ. 1150 ހެކްޓަރުގެ ބިމަކީ ބޮޑުމިނަށް ބަލާނަމަ، ހުޅުމާލެ ދެފިޔަވަހި އެއްކޮށްލީމަ ވާ ވަރުގެ ގާތްގަނޑަކަށް ތިން ގުނަ. އެހެންވީމަ، މިތަން ވެގެން ދާނީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ގިރާވަރު ފަޅާ، ގުޅިފަޅާ، ހުޅުމާލެއާ މި ތަންތަނާ އެކީގަ މި ފުށިދިއްގަރު ފަޅުގެ މި ހިއްކޭ ބިން ހިކިގެން ދިޔުމުން، މާލޭގެ ރައްޔިތުންނަށް މި ޒަމާންތަކެއް ވަންދެން ހައްލު ނުވެ އޮތް ގެދޮރުގެ މައްސަލަޔަށް ތާ އަބަދަށް އިރާދަކުރެއްވިއްޔާ ދާއިމަށް އެ މައްސަލަ ހައްލުވެގެންދާނެ، ހައްލުކޮށްދޭނަން މިތަނުން.